އައްސަލާމު ޢަލައިކުމް. އޯޝަން ޓީވީގެ ފަރާތުން މި ގެނެސްދެނީ ކިއްލާ މާލެ. އެނގިވަޑައިގަންނަވާނެ މި ކިއްލާ މާލެ ފޮތަކީ މި ގަދީމީ މާލެ އެތައް ހާސް އަހަރެއްގެ ކުރިން އޮތް ގޮތުން ފަށައިގެން މިއަދާ ހަމަޔަށް އައި ބަދަލުތަކުގެ މައްޗަށް ރައީސް މުޙައްމަދު ނަޝީދު އެކުލަވާލައްވާފައިވާ ދިރާސާ ފޮތެއްގެ މައްޗަށް އަޅުގަނޑުމެން ގެނެސްދޭ ތާރީޚީ ޕްރޮގްރާމެއް. މިއަދުގެ ޕްރޮގްރާމްގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކިއްލާ މާލޭގެ މި ފޮތުގެ އިންޓްރޮޑަކްޝަނެއް ތިޔަބޭފުޅުންނަށް އަރުވާނަން. މިއަށްފަހު ދެންހުރި އެޕިސޯޑްތަކުގަ މާލޭގެ އެކި އަވަށްއަވަށާ ޚާއްޞަ ސަރަހައްދުތަކާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް މައުލޫމާތު ހުށަހަޅަމުން ގެންދާނަން. ބައްލަވާލައްވާ. މާލެއަކީ ވަކި މިވެނި މީހެއްގެ ރަށެއް ނޫނޭ. ޒަމާނުއްސުރެ މާލޭގައި ދިރިއުޅެނީ މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކުން އައިސް ތިބި މީހުންގެ އިތުރުން ރާއްޖެއިން ބޭރު ކިތަންމެ ތަނަކުން އައިސް ތިބޭ މީހުންނޭ. ބައެއްފަހަރަށް މީހުންނާ އިނދެ ވަޒަންވެރިވާ ވަޒަންވެރިންނޭ. އަނެއްބައި ފަހަރު ދަތުރުވަރުގައޭ. 1800ގެ އަހަރުތަކުގައި މާލޭގައި 7000އަށްވުރެ ގިނަ މީހުން ދިރިއުޅޭ. 800އަށްވުރެ ގިނަ ގެ ހުރޭ. މިސްކިތްތަކާ، ޒިޔާރަތްތަކާ، ވެވާ މައިޒާންތައް ގިނައޭ. ވަށާ ބޮޑު ފާރާ އަދި އެ ފާރުގެ ބުރުޒުތަކާ އެކުގައި 1800ގެ މާލެއަކީ ބިނާކުރެވިފައި އޮތް ރަށެކޭ. އިންޑިއާ ކަނޑުގެ އެތެރެވަރީގައި އޮތް ވަރުގަދަ ކިއްލާއެކޭ. ވިޔަފާރި ބަނދަރެކޭ. އެދުވަހުގެ މާލޭގެ އާބާދީގެ ވަރަށް ގިނަ ބަޔަކީ މާލޭގައި ވަޒަންވެރިވި މަލާބާރު، އެފްރިކާ، ސިންގަޅަ، ސޯޅިޔާ، ތުރުކީ، ބަންގާޅު މިހެން ގޮސް އެތަން މިތަނުން އައިސް ތިބި މީހުންގެ ދަރިންނޭ. ދެވަނަ ޖީލުގެ މާލޭ މީހުންނޭ. ކުރެހުމުން ތި ފެނިވަޑައިގަންނަވަނީ 1900ގެ އަހަރުތަކުގެ ކުރީކޮޅުގަ ނަގާފައިވާ ފޮޓޯއެއްގެ މައްޗަށް ބިނާކޮށް ކުރެހިފައިވާ ކުރެހުމެއް. ދެން ކުރެހުމުގަ ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މުންނާރު. އެމަ ނަގާފަ މިހުރީ މާލޭގެ އިރުމަތީ ފަރާތުން، އެއީ މެދުޒިޔާރަތް މަގުން މިހާރުގެ. މުންނާރުގެ ކުރިމަތީގަ ނުވަތަ މިތަނުގަ މި ވަނީ ފަތްލިޔާގެ މިހާރު ވެލާނާގެ ހުރި ތަން. އެތަނުގައި ފަތްލިޔާ މަނިކުފާނު ކަމަށް ވަނީ ބޭރުގަ ނުކުންނަވާ ހުންނެވި. ފަތްލިޔާ ގެޔަކީ ހަގީގަތުގަ ވެލާނާގެއާ އާއިލީ ގޮތުން ވެސް ގުޅިފަ އޮންނަ ގެއެއް. ވެލާނާގެ ފަތްލިޔާގެ ހުރުމަށް ފަހު މީ މެދުޒިޔާރަތް މިހާރު ވެސް އެ ހުންނަ ތަން. މިހިރީ މެދުޒިޔާރަތުގަ މިހާރު ވެސް އެ ހުރި ދިދަ. ފުރަގަހުން މި ފެންނަނީ އާކޯޓޭގަ ނަގާފަ ހުރި ދިދަ. ދެން މި ދޮރާއްޓަކީ އަޅުގަނޑު އަށް ލަފާ ކުރެވޭ ގޮތުގަ އެއީ މެދުމާ ދޮރާއްޓެއް ނޫން. މެދުމާ ދޮރާށީގެ އެއަށްވުރެން އަދި މާލޭގެ އިރަށް ހުރި ދޮރާއްޓެއް އެއީ، އެ ދޮރާށީގެ އިރަށް. މިހާރު އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ އެއީ މުންނާރު ދޮށުގެ ކާރީގަ އޭރު މީގެ އެތެރޭގަ އެވަނީ އެސްޖެހި ގަނޑުވަރާ އެހެން ތަންތަން ވެސް. އެމަ އެދިމާލުގަ ހުރި ދޮރާއްޓެއް މި ދޮރާއްޓަކީ. ކުރެހުމުގަ މި ވަނީ ވަރަށް ފަހުގެ ފޮޓޯއެއްގެ މައްޗަށް ބިނާކޮށް ނެގިފައި ކުރެހުމެއް. މި އާބުރުޒު، މި ބުރުޒު ހުރީ ކޮލިގެ އެއާ ދިމާލުން އަތިރިއަށް ނުކުންނައިރު އެދިމާލުގަ. ވަރަށް އިހު ޒަމާނުގަ ކޮލިގެއާ ދިމާލުގަ ހުންނާނެ ޒިޔާރަތެއް. އެއީ އަރަބިކަރާގެ ބޭފުޅުންގެ ޒިޔާރަތެއް. އަދި މި ކޮލި ކަމަނާ ކިޔާ އަންހެނަކު، އަރަބި އަންހެނަކު އެ ސަރަހައްދުގަ އުޅުނު. އެ ބުރުޒުތައް ބިނާވެފަ މި ހުންނަނީ ވިޔަފާރިތައް ހިމާޔަތް ކުރުމަށް، ފޭރޭ މީހުންނާ، ހަނގުރާމަޔަށް އަންނަ މީހުންނާ، އެ މީސްމީހުން މާލެއަށް އެރިޔަ ނުދިނުމަށް ހަދާފަ ހުންނަ ބުރުޒު. ދެން ގިނަ ފަހަރަށް ބުރުޒުތައް މި ހުންނަނީ އޭގެ ފަހަތުގަ ވިޔަފާރި ގެތައް ހުންނަ ތަންތަނާ ދިމާލުގަ. މި ސަރަހައްދަކީ ޑަޗް ޕޯޗުގީޒް ޒަމާނުގަ ކުޑަކޮށްޓާ އެކީގަ ގޮސް، އަނެއް އެއްގޮތަކުން ބައްލަވަންޏާ މިހާރުގެ ތީމުގެ އިއްސުރެ ފެށިގެން ދާގޮތަށް ގޮސް އީދު މިސްކިތާ ހަމަޔަށް. އެއީ ކުރީ ޒަމާނުގަ ވަރަށް ތަނަވަސް ތަރައްގީވެފަ އޮތް ސަރަހައްދެއް ގޮތުގަ އަޅުގަނޑަށް ލަފާ ކުރެވޭ. މާލެއަށް ކިޔަނީ ހަމައެކަނި މާލެ މިހެން އެކަންޏެއްވެސް ނޫނޭ. މަހަލް އެންބޭރު އަދި އަތަމަނަހުރާ މިހުރީ ހައްތަހާވެސް މާލެއަށް ކިޔާ ނަންނަމެއް. މާލެއަކީ ހަމަ ޤަދީމީ ފުރަ މާލެ. ދިވެހިރާއްޖޭގެ ނާރެހެއް. ޖިއޮގްރަފީއާ ބެހޭ މަޝްހޫރު ޢަރަބި މުއައްރިޚު އަލް އިދްރީސީ މީލާދީން 1150ގަ ލިޔުއްވަނީ، މިރާއްޖޭގެ އެންމެ އިސް ރަށަކީ އަމްބްރިއާ ހެންވޭރޭ. ރަސްގެފާނާ އޭނާގެ އަނބިކަނބަލުން އުޅުއްވަނީ މި ރަށުގައޭ. މިހެންނޭ. ދިވެހި ބަސްފޮތުގަ އަތަމަނަހުރާއަކީ ވެސް މާލެ ކިޔާ ނަމެއްކަމުގަ ބަޔާންކޮށްފައިވޭ. ސާންސްކްރިތް ބަހުން އާތުމަންނަކީ ފުރާނައޭ. ވީމާ އަތަމަނަހުރާގެ މާނަޔަކީ ފުރާނަ އޮތް ހުރާގަނޑެއް. މިހާރު ތި ފެނިވަޑައިގަންނަވާ ކުރެހުމަކީ ފޮޓޯއެއްގެ މައްޗަށް ބިނާވެފައި ކުރެހުމެއް ނޫން. ފަތްކޮޅުތަކުގެ ލިބުނު މައުލޫމާތުގެ މައްޗަށް އެކުލަވާލާފައިވާ ކޮމްޕޮޒިޝަނެއް. މި ކުރެހުން ބަލާފަ މިވަނީ ބަބުރުން ކޮށީގަ ހުރެ ގަނޑުވަރާ ދިމާލަށް ބަލަމުން. ބަބުރުން ކޮށްޓަކީ މިހިރީ ބިހުރޯޒް ކަމަނާ މިސްކިތް، އަދި މި ބޮޑުތަކުރުފާނު ޒިޔާރަތް. ބަބުރުން ކޮށްޓަކީ މިހާރު ކެނެރީގެ އެ ހުރި ތަން. އެތަނުގެ މިސާލަކަށް ފާރެއްގެ މައްޗަށް އަރާފަ، ނުވަތަ އެތަނުގެ ގޭގެ އުނދޯއްޔެއްގެ މައްޗަށް އަރާފަ ބެއްލެވި ނަމަވެސް، މި މަންޒަރު ހަގީގަތުގަ ފެންނާނެ. މި މާންދޫ ގަނޑުވަރު، މި އަލިރިސްގެފާނު ގަނޑުވަރު، މި މައްޗަންގޯޅި ގަނޑުވަރު، މި ނޫމަރާ ގަނޑުވަރު، މި އާ ގަނޑުވަރު. އާ ގަނޑުވަރަކީ އިނގިވަޑައިގަންނަވާނެ ނޫރުއްދީން ބަންޑާރައިން ގަނޑުވަރު. ދެން ނޫރުއްދީން ބަންޑާރައިންގެ އެކި ގުޅުންތައް މި ގަނޑުވަރުތަކުގަ އެބަވޭ. މާންދޫގެއަކީ ނޫރުއްދީން ބަންޑާރައިންގެ ގަނޑުވަރުގަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ދެންނެވޭނެ ބާވަތުގެ ގެއެއް ނޫން. މާންދޫގެއަކީ އޭގެ ޒާތުގަ ވަރަށް ބޮޑު، ވަރަށް ވަރުގަދަ ގެއެއް، ޚާންދާނެއް. މިތަނުން މި ފެންނަނީ ގަނޑުވަރުގެ ފުރަގަހު ފާރު، އެއީ ގަނޑުވަރުގެ ދެކުނު ފަރާތު ފާރު. މިތަނުގަ އޮންނާނީ ކަންޒެއް. ދެން އިނގިވަޑައިގަންނަވާނެ މިހިން މިކޮޅަށް ދާއިރުގަ މިހާރުގެ ކަންޒު ދަށުގެ ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު އަށް ލަފާ ކުރެވޭ ގޮތުގަ ގަލޮޅު ގަނޑުވަރު އެއީ މިހާރުގެ މޫނިމާގެ. ދެން އެސްޓީ ގަނޑުވަރު އެ މަގުން ލާފަ ދާއިރުގަ އަޅުގަނޑު ކުރީގަ ދެންނެވިން ދޮރާއްޓެއް. އެ ދޮރާށިން ވަދެގެން މާގަނޑުވަރު މިހިން ވަނިކޮށް، ވަށާގެންވާ ގަނޑުވަރުތަކާ އޭގެ ފަހަތުގަ ހުރި ބަބުރުން ކޮށި މި ކުރެހުމުން މި ދައްކާލީ. ފަތްފުށްތަކަށް ބަލާއިރު، މާލޭގަ މީހުން ދިރިއުޅޭ ގޯތިތަކަކީ ކޮބާކަމާ، ގޯތިތައް ހުރި ތަންތަނާ، އަދި އެތަންތަނުގަ ދިރިއުޅޭ މީހުނާ، އަދި ބައެއްފަހަރަށް އެތަންތަނުގަ ގެންގުޅޭ ތަކެއްޗާ، ހުންނަ އިމާރާތާ، އަދި ރުއްގަހުގެ މައުލޫމާތާއެކު ފެންނަން އެބަ ހުއްޓޭ. މި ކުރެހުމުން ތި ފެނިވަޑައިގަންނަވަނީ މުއިވޭ ދޮން އަތިރި. ދެން މިވެސް ތަންކޮޅެއް ފަހުގެ ފޮޓޯއެއްގެ މައްޗަށް ބިނާވެފަ އޮތް ކުރެހުމެއް. މި ކުރެހުމަކީ އެއްވެސް ފޮޓޯއަކުން ފެންނާނެ ކުރެހުމެއް ނޫން. ލިބެން ހުރި ތާރީހަކާ ފެންނަން ހުރި ފޮޓޯއެއްގެ މައްޗަށް ބިނާކޮށް އެކުލަވާލާފަ އޮތް ކުރެހުމެއް. މީ ނާނޭ ބުރުޒު. ނާނޭ ބުރުޒަކީ ފުނަދޫއާ ދިމާލަށް އޮތް ގުއިފުނަދޫއާ ދިމާލަށް އޮތް ބުރުޒު މިހާރުގެ އެހެން ފަހުން އައިސް ހެންވޭރު މަސް މާރުކޭޓް ވެސް ހުރި. މިހާރު މަސްވެރިންގެ ޕާކު ކިޔާ ތަނެއްހެން އަޅުގަނޑު އެނީ އެތާނގަ ހުރި. މިތަނުގަ ދޮންބަންޑާރައިން 60 ފަރަންސޭސި މާސިނަރީޒް ގެނެސް ބައިތިއްބާފަ ތިބި. މިހާރު ފެންނާން އެއޮތީ ފަރަންސޭސި ނެޕޯލިއަނިކް ދިދަ. އެއީ އެމީހުން ތިބި އިރުގެ ފޮޓޯއެއް. މީ ދޮޅިދާން މިސްކިތް. މި މިސްކިތުގެ ގަބުރުސްތާނު. މިއޮތީ މިތާ އޮންނަ ވެވު. ދެން މީނީ ހެންވޭރު މައިޒާން. އަޅުގަނޑު ތަންކޮޅެއް 1950ގެ ދުވަސްވަރުގަ ހެންވޭރު މައިޒާން ހުރި ގޮތުގެ ފޮޓޯއެއް ކުރެހުމެއް ވެސް ވަނީ ފެނިފަ. ރޯނުގެއާއި ތަންތަން މިތަންތަނުގަ މިއުޅެނީ. ހެންވޭރު މިއޮތީ ބޮޑުކޮށް. މީ ބޮޑުކޮށި. މިހާރުގެ މަޖީދިއްޔާ ހުރީ މިތަނުގަ. މީ މިހާރު ވެސް އެއް ނަންބަރު ފާލަން އަދި ކުރީގެ ބޮޑު ފާލަން. ދެން މީ ބޮޑު ކޯއްޓެއް. ދެން ފަހުން މީ ފުރަތަމަ ރާއްޖޭގަ ޓެލެފޯން ސިސްޓަމެއް ގާއިމް ކުރެވުނީ މިތަނަށް. 1800 ވަނަ އަހަރާއި 1900 ވަނަ އަހަރާ ދެމެދުގަ މާލޭގެ ބިމުގެ ސަރަހައްދު ބަޔާންކޮށްދިނުމުގަ ދީފައިވާ ތަފާތު ނަންތައް 1800 އަހަރުތަކުގަ ވެސް ފެންނާން އެބަ ހުއްޓޭ. ވަތި، ހިންނަ، ގޮއެ، ފާ، ލައްބަ، ވާ، ރުއްގަނޑު މިހެން ގޮސް މިބާވަތުގެ އެ ބިމެއްގަ ހުރި އެއްޗަކާއި ނުވަތަ ވާ ދިރުމަކާއި ނުވަތަ ކުރާ ކަމަކާ ގުޅުވާ ކިޔާފައިވާ ނަންނަމެއް. މިސާލަކަށް ގަލޮޅުގަ ތުއްކަމަނާ ހިންނައެއް އޮވޭ. އެ ހިންނަގެ ހުޅަނގުން އޮންނަނީ އުމަރު މޭނާ ބަނޑޭރި ތަކުރުފާނުގެ ގޯއްޗެއް. މީސްމީހުންގެ ގޮއެ ބިމަކީ ގޮއެ ނަގާ ބިންބިމެއް. އެތަނުގަ މަސައްކަތްކުރާ މީހުން ހައްދާ ނުވަތަ އުފައްދާ ތަކެތިން ބަންޑާރައިންނަށް އެއްޗެއް ދޭންޖެހޭ ތަންތަނެއް. އަޅުގަނޑު ހޭން 1940، 50ގެ ފޮޓޯއެއްގެ މައްޗަށް ބިނާވެފައި ކުރެހުމެއް. މީ ގަލޮޅު ބަކަރިކޮރި. މި މަގަކީ އަޅުގަނޑު ހޭނީ މިރިހި މަގުހެން، މިހާރު ސަހަރާ މަގު. ދެން މީހަކު އެހެރީ ބަކަރިތަކާ އެކުގަ. މާލޭގެ އޭރު ބަކަރި ވަރަށް ގެންގުޅޭ. އެހެންވީމަ ބަކަރި މަހާ އަދި ބަކަރި ކިރާ އެއީ މީހުން އާންމުކޮށް ބޮއެ ކާ އުޅޭ ތަކެތި. މި ތިޔާގި ކަން މާލޭގެ މި ސަރަހައްދުން ގަސްގަހާ ގެހިންނާ، ދަނޑުވެރިކަމުންނާ އަދި މަސްވެރިކަން ނުލާވެސް އެކަށީގެންވާ މިންވަރަކަށް އެބަ އޮވޭ. މީ އެތެރެކޯލު މިސްކިތް. ގަނޑުވަރު ތެރެއެއް ނޫން، އެހެންނަމަވެސް ކޯލް ތެރޭ ހުރި މިސްކިތެއް. މިހާރު އިސްލާމީ މަރުކަޒު ހުރި ތަން އެއީ. މިތަނުގަ އޮތް ލޯމާފާނެއް ވެސް އެބައޮތް ފެންނަން. އެއަށް ބައެއްފަހަރަށް ދަނބިދޫ ލޯމާފާނު ވެސް ކިޔާ. އެތެރެކޯލް މިސްކިތް ލޯމާފާނުގަ ދަނބިދޫއާ ގުޅޭގޮތުން ލިޔެފަ ހުރި ވާހަކަތަކެއް ހުރި. މިހާރު މި ހިސާބު މި އޮންނަ ގޮތް މި ދެންނެވިހެން އެއީ އިސްލާމީ މަރުކަޒާ ހިސާބު. ކުރީގަ ޖަލުވެސް މި ހިސާބުގަ ހުރި. ފަހު އެހެންނަމަވެސް ޖަލު ނަގާފަ އިސްލާމީ މަރުކަޒު އެތަނުގަ ބިނާކޮށްފަ. މާލޭގެ ގޯތިތަކަށާ ތަންތަނަށް ދެވިފައިވާ ނަންނަމަށް ބަލާއިރު، މީސްމީހުންގެ ނަމުންނާއި އެމީހުން ކުރާ މަސައްކަތާ ގުޅުވާ ނުވަތަ އެމީހުންގެ ރަށާ ގުޅުވާ ދީފައިވާ ނަންތައް ފާހަގަވޭ. މަލިން މަނިކުފާނު އުޅުއްވަނީ މަލިންގޭގައި، ފަނޑިޔާރު މަނިކުފާނު ފަނޑިޔާރުގޭގައި. މިބާވަތުގެ ނަންތަކެއް ނެވިގެ، މާލިމީގެ، އެދުރުގެ، މިހުރީވެސް އެގޭގޭގަ ކުރާ ކަންކަމާ ގުޅިފަ ހުރި ގޭގެ. ދެން މިހުރީ ރަށަކާ ގުޅިފަ ހުރި ނަންނަމެއް. ހަމައެކަނި ރާއްޖޭގެ ރަށްތަކެއް ނޫނޭ. ތުރުކީ ކޮށި، ގާލީގެ، ހޮޅިގެ، ސިނގަޅަގެ މިފަދަ ނަންނަމެއް. މިސާލަކަށް މިނާގެ، މިއީ މިނާ ފުށްކަމެއް ނުވަތަ މިނާ ކިޔާ ތަނަކުން އައިސް ތިބި ބަޔަކު އުޅޭ ތަނެއްކަމެއް ނުވަތަ އެއްޗެތި މިނުމުގެ މަސައްކަތް ކުރާ ގެއެއްކަމެއް ވެސް ސާފެއް ނުވޭ. އަލިރަސްގެފާނު ޒިޔާރަތް. މި އޭންގަލުން އަލިރަސްގެފާނު ޒިޔާރަތް ސިފަކޮށްފަކާއެއް ނުހުންނާނެ. ދެން އެހެންނަމަވެސް، ޝިމްހާ މަސައްކަތްކޮށްފައި އޮތީ މި އޭންގަލުން ދެއްކުމަށް. އަޅުގަނޑުމެންނަށް މި ދެ ތަނަކީ އީދު މިސްކިތް މިތަނުން ފެންނަން ހުންނާނީ. އެހެންނަމަވެސް އީދު މިސްކިތް މިއަށްވުރެ ބޮޑަށް ބިނާވެފަ ވާނީ. އީދު މިސްކިތް ދޮށް މިތަނުގަ މި ފެންނަން މި އޮތީ. ދެން އަލިރަސްގެފާނު ޒިޔާރަތް މި ހުރީ. އެނގިވަޑައިގަންނަވާނެ އަލިރަސްގެފާނު ޝަހީދުވީ ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވަނިކޮށް. މި ފޮޓޯއަކީ ވެސް ޚިލާފު އުފެދިފަ އޮތް ފޮޓޯއެއް. އެއްބަޔަކު އެޗްސީޕީ ބެލްގެ އިޗިންނެއް މި ފޮޓޯއަކީ. އޭގެ މައްޗަށް ބިނާކުރާ މި ފޮޓޯ އޮތީ މި މާލޭގެ ބޮޑުފާލަން ދޮށްކަމަށް ބައެއް ބޭފުޅުން އެބަ ބުނޭ، ނުވަތަ ވޯރާވެރިންގެ ފިހާރަތައް ދޮށްކަމަށް ބައެއް ބޭފުޅުން އެބަ ބުނޭ. ދެން އެހެން ކަމަށް ވަނީވިއްޔާ މިތާގަ އޮތް ފާރުގެ އެބައެއް ވެސް ނެތް. ދެން ވަރަށް ގިނަ އެއްޗިހި ނެތް. ހަމައެކަނި ދެތިން ވޯރާ ފިހާރައެއް އެބަހުރި ރަނގަޅު. އެ ފިހާރަތައް ހުރީ ބޮޑުފާރުން ބޭރުގަ. އަނެއްގޮތަކުން ވަންޏާ މީ ސޯމިލް ދޮށް އަނެއްކާވެސް. މީ ސިއްކަގެ ހުސެން މަނިކުފާނުމެންގެ ގެ މިހާރު އެހެރީ އެއީ ސިއްކަގެ ޚަބުރުގެ އިހުޒަމާނުގެ. ސިއްކަގެ ޚަބުރުގެއާ ދިމާކަމަށް ވުމީ ވެސް އެކަށީގެންވާ ކަމެއް. ކޮންމެ ގޮތެއްވިޔަސް ވެސް ތިއީ މާލޭގެ އުތުރު ފަރާތް. އެންމެ އެވޭލާ ޒަމާނުއްސުރެ ފެންނާން ހުރި ތާރީޚީ ލިޔުންތަކުން ކުރެ އެއްވެސް ލިޔުމެއްގައި ދިވެހިރާއްޖޭގެ ވެރިރަށްކަމުގައިވާ ފުރަ މާލެ ދުވަހަކުވެސް ފަޅުވެފައެއް ނެތެ. ބައެއްފަހަރު މާލޭގެ އަހުލުވެރިން އުޅެނީ ވަރަށް ތިޔާގިކޮށޭ. މީލާދީން 1700ގެ އަހަރުތައް ފެށުނުތަނުގައި ރައްޔިތުން ހެޔޮ ތިޔާގިކަމުގައި ތިބެތެ. އެޒަމާނުގައި ސޫރަތުންނާއި، ހިންދުކަރައިންނާއި، އަސޭއިންނާއި ގިނައިން ނާވުފަހަރު އައިސް އުޅުނެ. އަނެއްބައި ފަހަރު އެ ރައްޔިތުން ތިބެނީ ބިރުވެރިކަމެއްގެ ތެރޭގައި. އެހެނަސް މާލެ މުޅިން ފަޅުކޮށްފައި އެންމެން އެކުގައި އަލްވަދާޢެއް ނުކިޔައެ. އެހެނެއްކަމަކު މާލެއަކީ އެއްއިރެއްގައިވެސް ދުނިޔެމަތީ ސުވަރުގޭގެ ލަޤަބް ލިބިފައިވާ ތަނެއް ނޫނޭ. މި ކުރެހުމަކީ އަނެއްކާ ފޮޓޯއެއްގެ މައްޗަށް ބިނާވެފައި ކުރެހުމެއް. މި ފޮޓޯ ނެގުނީ 1900ގެ އަހަރުތަކުގެ ކުރީކޮޅު. މީގެން މީ ކުޑަކޮށީ ފަނޑިޔާރުގެ. މިހާރު ފަހުން އައިސް ދަރަވަންދޫގެއަށް ބަދަލުވި ކުޑަކޮށީ ފަނޑިޔާރުގެ. މީ އެހެންވީމަ މީ ކުޑަކޮށި މިއޮތީ. ކުޑަކޮށްޓަކީ ކުޑަފުށީ ނެވި ގޭ ކޮށި ހަގީގަތުގަ. މި ކުޑަފުށި މި ރަށަކީ ރާއަތޮޅު ކުޑަފުށި. ރާއަތޮޅަކީ ނެވިކަމުގަޔާ، އޮޑިފަހަރުގަޔާ، މި ބާވަތު ކަންކަމުގެ ރާއްޖޭގެ ވަރަށް އަރާ އޮތް އަތޮޅެއް. މުގުދިސު ރަދުންނެއް، ސުލްޠާނެއް، ރާއަތޮޅުގެ އަތޮޅުވެރިކަމުގަ 1300ގެ ދުވަސްވަރުގަ ހުންނެވި ކަމަށް ވެސް ބައެއް ފަހަރަށް ބައެއް ލިޔުންތަކުން އެބަ ފާހަގަވޭ. މި ކުޑަކޮށި ފަނޑިޔާރުގެ މި ތަނަކީ، އަތިރީ ފަނޑިޔާރުގެ ހުރެފަ ކުޑަކޮށީ ފަނޑިޔާރުގެ އަދި ހުންނާތީ. އެބަ ލަފާވޭ މަރކަންޓައިލް މައްސަލަތަކަށް، ވިޔަފާރީގެ މައްސަލަތަކަށް ހުރި ފަނޑިޔާރުގެއަކާ އަދި ތަރިކާގެ މައްސަލަތަކަށް ހުރި ފަނޑިޔާރުގެއަކާ. މި ދެ ފަނޑިޔާރުގެ ނުވަތަ ދެ ބާވަތެއްގެ މައްސަލަތައް ނިންމާ ދެ ކޯޓު އޭރުގަ ވެސް ރާއްޖޭގަ އޮތްކަމަށް އެބަ ލަފާ ކުރެވޭ. މި ކުރެހުމަކީ ކޮލި ހަސަން މަނިކު ހައްދަވާފަ އޮތް ފޮތެއް. އެއީ މާލެ ގަނޑުވަރު ކިޔާ ފޮތެއް ހައްދަވާފަ އެބަ އޮތް. އަދި ޝާއިޢުކޮށްފަ ވަނީ ބަހާ އަދަބަށް ހިދުމަތްކުރާ ގައުމީ މަރުކަޒު. މީގަ ހުރިހާ ތަނެއްހެން އެއޮތީ ކުރެހުމުން އެ ދައްކާދެނީ ސީދާ އެ އޮތް ގޮތަށް. ދެން މީ މަތިގެކޮޅު، މީ އާކޯއްޓެއް. ދެން އަޅުގަނޑު ހިތުން މި ކުރެހުން ވަރަށް ބޮޑަށް އެބަ ސެލްފް އެކްސްޕްލެއިން ކޮށްދޭ އެކި ތަންތަނާ އެކީގަ. އަޅުގަނޑު ކުރީގެ ކުރެހުމެއްގަ ދެންނެވިން މިތަނުގަ ހުރި ކުދިގަނޑުވަރުތަކުގެ ވާހަކަ. ކަންޒު މިތާ އޮންނަ ވާހަކަ. އެހެންމަ މިތަނުގަ ހުންނަން ޖެހޭނީ އަލިރަސްގެފާނު ގަނޑުވަރާ، މައްޗަންގޯޅި ގަނޑުވަރާ، ނޫމަރާ ގަނޑުވަރާ، ގަލޮޅު ގަނޑުވަރާ، މި ގަނޑުވަރުތައް ވަށައިގެން ވާ ގޮތަށް ގަނޑުވަރު ލޮކޭޓް ވެފަ އޮންނަ. 1887ގަ ބޮޑުހުޅުގެ ހާދިސާ ހިނގި ގޮތުން މިކަން ސާބިތުވޭ. މަގުމައްޗަށް އަޅާފައި ހުންނަ ލިޔުންތަކުގައި ލިޔެފައި އޮންނަ ގޮތަށް ތަންތަން އަންދާން ފަށައިފިއޭ. ކަނބާފާނު ގަނޑުވަރު އަންދާލި ރެޔަށްފަހުގައި އެއްރޭ މެދަށް ވީއްލާފައި އައި ރޭ މާފަންނުން ދެގެ ރޯކޮށްލިއޭ. އެރެއަށްފަހުގައި އެ ގެއެއްގެ ބަޔަކު އެގޭ ދިއްލާ ހޭލާ ތިބުމަށް ރަދުން އަންގަވައިފިއޭ. ރަށުތެރެ ނާމާން ވެއްޖެ. ކިތަންމެ ބަޔަކު އެމީހުންގެ މުދާތައް ވަޅުލާ ރަށުން ބޭރަށް ގެންދާން ފަށައިފިއޭ. މި ފޮޓޯއަކީ، މި ކުރެހުމަކީ އަނެއްކާވެސް ފޮޓޯއެއްގެ މައްޗަށް ބިނާވެފައި ކުރެހުމެއް. އަޅުގަނޑުމެންނަށް މީގެން މި ފެންނަނީ މައިޒާން ދޮށު، ހެންވޭރު މައިޒާން ދޮށުގެ. އެއީ ހެންވޭރު މައިޒާން ދޮށުގެ އެބަހުރި، މީ ހެންވޭރު މައިޒާން. ދެން އެތާ ކާރީގަ މައިޒާން ދޮށުގެ މި ހުރީ. މިއޮތީ ނާނޭ ބުރުޒު ފުރަގަހުން މި ފެންނަނީ. ނާނޭ ބުރުޒަކީ މާލޭގެ އެންމެ ވަރުގަދަ އެއް ބުރުޒު. މީ ދޮޅިދާ މިސްކިތް. އެ މިސްކިތް ނާނޭ ބުރުޒާ ޖެހިގެން ހުރި މިސްކިތެއް. ފަރަންޖީކަލޯ ގޯޅި ކިޔާ ގޯޅިއެއް މިކޮޅުން އޮންނާނެ. ދެން މިތަނުގަ އަދި ބޮޑުކޮށި އޮންނާނެ. މީ މާލޭގަ ވަރަށް ގަދަޔަށް ފޯޓިފައި ކުރެވިފަ އޮތް ސަރަހައްދެއް، ދިފާއު ކުރެވިފަ އޮތް ސަރަހައްދެއް. މި ފޮޓޯގަ، މި ކުރެހުމުގަ މިވަނީ ކުޑަކޮށިއާ ދިމާލުން އަތިރި. އަތިރިއަށް ނުކުންނައިރުގަ މިހުރި ބުރުޒުތައް. ހަގީގަތުގަ މަޖީދީ މަގު މިހާރު ގޮސްފާ މިއުޅެނީ އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް މިހާކަށް ހިސާބުން. މި ތިންބަޑި ބުރުޒު. އެހެމަ އީދު މިސްކިތް އޮތީ އަދި މިއަށްވުރެ މާ ދެކުނުގަ. މިހާރު މިހިރީ ބަކަރިކޮށިތަ މިތަނުގަ. އެއީ ބޮޑުފާރު އެތެރޭގަ ހުރި ބަކަރިކޮށި. މި ތިންބަޑި ބުރުޒަކީ ވެސް އިހުއްސުރެ ފަށައިގެން މާފަންނުގަ އަދި މާފަންނު ހުޅަނގުގަ ހުރި ބުރުޒެއް. ބޮޑުފާރު ބިނާކުރެއްވީ ބޮޑުރަސްގެފާނު އިމާދުއްދީން އެއްވަނަ 1630ގެ އަހަރުތަކުގައި. 1631ގަ ބޮޑުރަސްގެފާނު ޕޯޗުގީޒުންނާ ކުރެއްވި ހަނގުރާމަޔަށްފަހު ގަނޑުވަރާ އެއްއިންވެގެން ބޮޑު ކޯއްޓޭ ބިނާކުރެއްވިއޭ. އަދި މި ކޯއްޓޭގަ ބޮޑު ބަޑި ބެހެއްޓެވުމަށް ބަޑި އާނގަ ހެއްދެވިއޭ. އަދި ހަމަ އެފަދައިން ރަށުގެ އެކި ފަރާތްފަރާތުގަ ބުރުޒުތަކެއް ބިނާކުރެއްވިއޭ. އަދި ކޮންމެ ދެ ބުރުޒުގެ ދެމެދުގަ ފާރެއް ލެއްވިއޭ. އެ ފާރުގަ އެކި ފަރާތްފަރާތުން އަންނަ އަދާވާތްތެރީންގެ ކިބައިން ދިފާއުވުމަށްޓަކާ ދޮރުތަކަކާ ބަޑި އާނގަތަކެއް ލެއްވިއޭ. ދެން ބޮޑުރަސްގެފާނު ރަށް ވަށައިގެން މޫދުގެ ތެރޭގަ ތޮއްޓެއް ލައްވާ، ބައްތެއްޔާ އޮޑިދޯނިފަހަރު ވަނުމަށް ކެނޑިފާ ހުރި ނެރުތައް ފިޔަވާ ރަށަށް ވަދެވޭނެ އެހެން ތަނެއް ނުބަހައްޓަވޭ. އަދި މާލެއަކީ އެންމެ އެކަށީގެންވާ ގޮތަށް ސަލާމަތީ ފިޔަވަޅު އެޅި ހިމާޔަތްތެރި ކުރެވިގެންވީ ތަނެއް ކަމުގަ ހެއްދެވިއޭ. މި ކުރެހުމަކީ އެއްވެސް ތަނަކުން ފެންނަން އޮންނާނެ ފޮޓޯއެއް ނޫން. ލިބެން ހުރި ތާރީހީ ހެކީގެ މައްޗަށް ބިނާކޮށް، އަޅުގަނޑުމެން ސިމްހާ ލައްވާ ކުރަހާފަވާ، އުފައްދާފަވާ ތަސައްވަރެއް. ލޮނު ޒިޔާރަތް މިއޮތީ، ދުގަތި ވާ މިއޮތީ، ހެންވޭރު މި ތަނަކީ. ދެން މި ލޮނު ޒިޔާރަތް ވަށައިގެން މިއިން ޕެރެޕެޓް. އެއީ ފަހުން ކުޑަކުޑަކޮށް 1900ގެ އަހަރުތަކުގަ، 1800ގެ އަހަރުތަކުގަ ވެސް މި ޕެރެޕެޓް ފެންނަން އޮތް. ހަބްސީގެފާނު މަގާމް، ހަބްސީގެފާނުގެ ޒިޔާރަތް މިތަނުގަ މިހިރީ. އެއީ ދިވެހިރާއްޖެ އިސްލާމް ވުމާ، އަދި އަބުލް ބަރަކާތުލް ބަރްބަރީ ކިޔަވަން އިނުމާ، މި ކަންތައްތަކާ ގުޅޭ އެތައް ކަމެއްވެސް އަޅުގަނޑު ލަފާ ކުރާ ގޮތުގަ ހިނގާފަ އޮތީ މި ސަރަހައްދުގެ ތެރޭގަ. ދެން މީނީ ކުރީގެ ކުޑަޕާކު އަޅުގަނޑުމެން ކިޔާ ތަން. އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މީ ބޮޑު މޮނަސްޓްރީއެއްކަމަށް. އަދި މި ކުޑަޕާކު މިއިން ތަނުގަ ބުއްދާގެ ސްޓެޗޫ ބަހައްޓާފަ ހުންނާނެ ކަމަށް. މި މިހާރު ރާޅުގަނޑާ އަދި ޕާކާ ބްރިޖު ވެސް ދާ ދިމާ. ފޮޓޯއިން ތި ފެނިވަޑައިގަންނަވަނީ ގުޅަކުޅެ ފަސްގަނޑު، މިހާރު ސަލްޓަން ޕާކް ކުރިމަތި ހެން އޮތް ސަރަހައްދު އެއީ. ދެން އިނގިވަޑައިގަންނަވާނެ މިހާރު ޓިނު ފުރާޅެއް އެ ހުރީ. އެހެންވީމަ އެއީ ދާދި ފަސްވެއްޖެ. މީ އެންމެ ފަހުން އައިސް ކުޅިޖަހަމުން ދިޔައިރުގަ އޭގެ މަންޒަރަކުން ނެގިފައި ފޮޓޯއެއް. މާލޭގަ ހުރި ކުޅިކޮށި ކިތަންމެ ކޮށްޓެއް އެއީ. އޭގެ ތެރޭގަ ބަނޑި ކޮށްޓާ، ދަނޑި ކޮށްޓާ، އައްޑަނަ ކޮށްޓާ، އެ ތިން ހަތަރު ފަސް ބާވަތެއްގެ ކޮށި ހުރި. މީގަ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ދަނޑިކޮށި މީހުން ވެސް އެބަ ކުޅި ޖަހާ، އަދި އައްޑަނަ ކޮށްޓެއްގެ މީހުން ވެސް އެބަ ކުޅި ޖަހާ. މާލޭގެ ކޮށިތައް ވަކިވަކިން ފާހަގަކުރެވިފަ އޮތްއިރުގަ، ބައެއް ކޮށިކޮށްޓަކީ ހެވިކަމާ މިބާވަތުގެ ކަންކަމުން ފާހަގަވެފަ ހުރި ކޮށިތައް. މި ފޮޓޯގަ މިވާ މަންޒަރު ދައްކާދޭ މަގާ ގުޅޭގޮތުން ހިލާފު އެބަ އުފެދޭ. ދިވެހި ތާރީހަށް އާ އަލިކަމެއްގަ މި ފޮޓޯ ތަސްވީރު ޖަހާފަ އޮތް އިރުގަ ބުނެފަ އޮތީ އަމީރު އަޙްމަދު މަގޭ. ދެން މީ ފިލި ގަހެއްކަން އަޅުގަނޑަށް އެބަ ފާހަގަވޭ. މީ ފިލިގަސް ދޮށުގެ މަގު. އާދެ، މިހާރު އަމީރު އަޙްމަދު މަގުގަ ފިލިގަސް ދޮށުގެ އެބަ ހުރޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ލަފާ ކުރަނީ ރޯޝަނީ މަގު ކަމަށް، މިހާރުގެ ރޯޝަނީ މަގު ކަމަށް. އެ މަގުގަ ހުންނާނެ ފިލިގަސް ދޮށުގެ އަދި ބޮޑު ފިލިގަހެއްވެސް. އެ ފިލިގަހުގެ ވާހަކަ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރަނީ. ފަތްކޮޅުތައް އަޅުގަނޑު ކީމަ އަޅުގަނޑަށް މި މަގު މާބޮޑަށް ސިފަވޭ. ދެން މީގަ ޕޯޓިކޯ ބައްލަވާ، ގެއެއްގެ ވެރެންޑާ މީނީ. ދެން ލަކުޑިން ހަދާފަ އިންނަނީ ވައްކޮށް، އެކީ އެކައްޗަކަށް ގުޅުވާފަ ހަދާފަ. ދެން މި ގެޔަކީ އަމީރު އަޙްމަދު މަގު ކަމަށް ވަނީވިއްޔާ، އަތިރީގެ ކަމަށް ބެލެވޭނެ. އަޅުގަނޑަށް އަމީރު އަޙްމަދު މަގު ކަމަށް ނުފެންނާތީވެ، މީ އަޅުގަނޑަށް އުނދަގޫ އަތިރީގެ ކަމަށް ދަންނަވަން. 1880 ހަމައަށް އައިއިރު މި ބޮޑު ފާރު އޮތީ ވީރާނާ ވެފައި. ހުސެން ޞަލާޙުއްދީނުގެ އަތު ލިޔުމެއްގަ ވަނީ، އަހަރެމެންގެ ކުޑައިރު މާލޭގެ ބޮޑު ފާރު އޮންނަނީ އެތަން މިތަނުން ވެއްޓި، ފާރުމަތިން ވައްތަރު ވައްތަރުގެ ގަސް ފަޅާ ހެދި ބޮޑުވެ، ފާރުގެ ބޭރު ފަރާތާ އެތެރެ ފަރާތުގަ ގޮނޑު ހެދިފައޭ. ފާރުން އަތިރީގަ އޮންނަނީ މީހުންގެ ހިރުނދު ދިއްގާ ހައްދާފައޭ. އެތާނގާ ގަސް އިންދާ ހެއްދުމަކީ ސަބީލަ ކަމެކޭ. އެހެންނާ މި ފާރަކީ އިހުގެ އެކި އެކި ރަސްރަސްކަލުންގެ ޒަމާނުގަ ވަރަށް ވަރުގަދައަށް ލައްވާ އިމާރާތް ކުރައްވާފައިވާ ފާރެކޭ. ފާރުގެ ތިރީ ބުރީގަ ބޯމިން 5 ރިޔަން 6 ރިޔަން ހުންނާނެ. ތޮޅޭ ފާރުލާ ދެބަޔަށް ހަދާ ހެރިގަލާ ހަތައިން ވަރަށް ރިވެތިކޮށް ހަދާފަ އޮތްކަން އެނގޭ. ފުރަތަމަޔަށް މި ފާރު ލެއްވީ އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީނުލް އައްވަލް މި ރަދުންނާއި، މި ރަދުންގެ ދަރިކަލުން އައްސުލްޠާން އިބްރާހީމް އިސްކަންދަރު މަހާރަދުންނާއި ދެބަފައިކަލުންގެ ޒަމާނުގައި. ރަށުގެ އިރުމަތީ ފާރު އައިހާފާނު މަގުން ފަށައިގެން ލޮނުޒިޔާރަތްތަން އެރޭ މަގާ ހަމަޔަށް އޮންނަނީ ހަލާކު ނުވެ އެންމެ ރިވެތިކޮށޭ. މި ފާރަކީ އައްސުލްޠާން ޙަސަން ނޫރައްދީނުލް އައްވަލް މި ރަދުންގެ ޒަމާނުގަ އައުކުރެވިފައިވާ ފާރެކޭ. މި ކުރެހުމުގަ މިވަނީ އާކޯއްޓެއް. މި ފޮޓޯއެއް، އެހެން ނަމަވެސް އިތުރު ތަފްސީލް މި ކުރެހުމުގަ ހުންނާނެ. ހާއްސަ ގޮތެއްގަ އާކޯއްޓޭގަ ނަގާފަ އިން ދިދަ. އެ ދިދަޔަކީ އޭރުގަ އޮޓޮމަން އެމްޕަޔާ ދިދައެއް ކަމަށް ވަރަށް ބޮޑަށް ފާހަގަވޭ. ދެން އެކަމަކު ދިވެހިން މިހާރު މި ތިބެނީ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ. ދެން ސުލްޓަނޭޓްގެ ދިދަ ހިމާޔަތުގެ ދަށުގަ އޮންނައިރުވެސް އާކޯއްޓޭގަ ނަގާފަ އެ އޮތީ. އެއްވެސް އިރެއްގަ އިނގިރޭސިންގެ ދިދަ ނަގާކަށް ދިވެހިންނަކަށް މަޖުބޫރު ވެފަކާއެއް ނެތް. އާކޯއްޓޭގަ އަބަދުވެސް ނަގާފަ އިނީ މި ރަތް ދިދަ. އެއީ އެ ރަތް ދިދަ ރަމްޒު ވަނީ އިސްލާމީ ދައުލަތަށް، ސުލްޓަނޭޓަށް. އާ ކޯއްޓޭގެ ދެން ވަށައިގެންވާ ފާރާ އެ ކޯއްޓެޔާ ތިބޭފުޅުންނަށް މި ފެންނަނީ. މި ދުވަހު ބަޑިހަދާ ދުވަހެއްގެ ގޮތުގަ މި ފާހަގަވަނީ، ބަޑި ޖަހަމުން އެ ދަނީ. އެއީ ބަޑިތައް ޓެސްޓުކޮށް، މަރާމާތުކޮށް ހަދަމުން ގެންދާ ދުވަހެއް. މިހާރު ފޮޓޯގަ މިވާ ކުރެހުމުގަ މިވަނީ މާވެޔޮ. އެއީ މިހާރުގަ ވެސް މާވެޔޮ ދޮރު މިސްކިތް، މާވެޔޮ މަގު ތިބޭފުޅުންނަށް އެބަ އިނގޭ. މި ކޯރުކެނޑި މަގު އެދިމާލުން އަތިރިއަށް ދާން އޮތް މަގު. މި މުއިވެލާ ދިމާލަށް އެދިމާލުން އަތިރިއަށް ދާން އޮތް މަގު. މި ސަރަހައްދަކީ އިބްރާހިމް ރަސްގެފާނުގެ ސަރަހައްދެއްގެ ގޮތުގަ ފަތްކޮޅުތަކުން ވަރަށް ބޮޑަށް ފެންނާން ހުރޭ. އަދި އުތީމު ރަދުންގެ ވެސް ވަރަށް ގިނަ ބިން މިތަނުގަ އޮތްކަމަށް ލަފާކުރެވޭ. ހާއްސަ ގޮތެއްގަ ގިޔާސުއްދީން ރަދުންގެ ގިނަ ބިން މިތަނުގަ އެބައޮތް. ދެން މަނާގެޔާ، އަދިވެސް ނާބުގެޔާ، އެތައް ގެއެއް މި ސަރަހައްދުގަ އެބަ ވޭ. މިހާރު ވެސް އަދިވެސް އެ ސަރަހައްދުގަ އެ ގެތައް އެބަ ހުރި އެކި ގޮތްގޮތަށް ބެހިފަ. މި ގުރާބު ތުނޑިއާ ދިމާ މިހާރުގެ ބަނދަރު، މިހާރު މާލެ ޕޯޓްސް، އެއީ މާލޭ ހުޅަނގު އުތުރު. ބޮލިހިލާ މަންޒަރެއް މި ފެންނަނީ. ބޮއްޔަކީ އިހު ޒަމާނުގެ ކަރަންސީ. ޚާއްޞަކޮށް އިންޑިއާ ކަނޑުގެ ރިމް ކަންޓްރީޒްގަ، އެއީ އީސްޓް އެފްރިކާ ރަށްތަކާ، ފާރ އީސްޓް، އިންޑޮނީޝިއާ، މި ހިސާބުގަނޑާ އެކީގަ ބޮލި މީ ކަރަންސީއެއް. އެހެންވީމަ، ދިވެހިރާއްޖޭގަ ރަސްރަސްކަލުން، ރަނިކަލުން ބޮލި ކޮށާރުތައް ވަކި ގޮތަކަށް ކޮންޓްރޯލް ކޮށްގެން، ވަކި މަގަކުން މިނާގެން ބޮލި ގެންގުޅަމުން ގެންދިޔައީ، އަދި ބޮލި ބޭރުކުރަމުން ވެސް ގެންދިޔައީ. މިހާރު މިއޮތް ބަޔަކު މީހުން އަންހެނުން، ތިން އަންހެނުން ބޮލި ހިލަމުން މިދަނީ. ދިވެހިރާއްޖޭގެ ތިޔާގިކަން ވަރަށް ބޮޑަށް ފެށިފަ އޮންނަނީ ބޮލިން. މި ތަންކޮޅެއް ފަހުގެ ކުރެހުމެއް. އޭރު މިހާރު މި ބޮޑުފާރު ރޫޅާލަމުން މި ދަނީ. އަޅުގަނޑަށް ހީވަނީ ރޫޅާލާ ހިސާބުގަ މި އުޅެނީ. ދެން އެހެންނަމަވެސް އަދިވެސް ފާރުގެ ތަންތަންކޮޅު ފެނޭ. މީ ހެންވޭރު ކޮޅު ސޯމިލް އޮތް ސަރަހައްދު. އެއީ ހެންވޭރު، ދަންނަވަންޏާ ކުޑަހެންވޭރު އުތުރު، އިރު އުތުރު ދިމާގަ ކުދިންތަކެއް މިތިބީ، އެއްކުއްޖަކު އެބަހުރި މަސްބާނަން. ދެން އިނގިލައްވާނެ މި ކުދިން މިހާރު މިތިބީ ރަނގަޅު ސިއްހަތުގަ. ދެން ހެދުންތައް ވެސް ރީތި، މުންޑު ވެސް އަނދެފަ، ދެން އަންހެން ކުދިން ވެސް ސްކާޓް ވެސް ލާފަ. މާލޭގެ ތިޔާގިކަން އަދި ރާއްޖޭގެ ތަނަވަސްކަން ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަނީ މި ބޯޓުފަހަރާ ދަތުރުފަތުރާ. ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުންނާ އަދި މާލޭން މުޅި އެތެރެވަރީގަ ވިޔަފާރީގެ ދަތުރުތައް ކުރަމުން ދޭ. ދެން މިހިރީ އަނެއްކާވެސް އާބުރުޒު. މިއޮތީ މިދިމާލުގަ ހުރި ދޯނިފަހަރު. ދެން ބައެއް ވިޔަފާރި ގެތައް މިތަނުގަ ފެންނަން މިއޮންނަނީ. މި ދޯނިފަހަރަކީ މާލޭގެ ލައިފްލައިން. ފޮޓޯއިން ކުރެހުމުން މި ފެންނަނީ ކުޑަ މާލެ. މާލެ ތެރޭގަ، މިހާރު ކުޑަ މާލެ އޮތީ މާލެ ތެރޭގަ. އެހެންނަމަވެސް އިނގޭތޯ، އެ ސަރަހައްދުގަ އަދިވެސް ފެން ރަނގަޅު. އެހެން ހުރިހާ ތަނެއް އެ ހިއްކި ތަން މީ މިތާގަ އިން ހުރާގަނޑެއް. ދެން ޖޯގްރަފިކަލީ، ޓޮޕޮގްރަފިކަލީ އަޅުގަނޑުމެން ބަލާފިއްޔާ ހިތަށް ވަދެދާނެ. އެހެންވީމަ މިއޮތީ ކުރީގަ މާލެ ވަރަށް ބޮޑުކޮށް އޮވެފަ، އަނެއްކާ ފަޅު ވަރަށް ބޮޑަށް ގިރާފަ، އެ ގިރި ބޮނޑީގަ ވެސް މި ހުރާ ހިފާއްޓާފަ އިނީއޭ. ދެން މި ދޭތެރޭގަ އޭރުގަ ތޮއްޓެއް ލެވިފަ އޮތް، ފަހުން އައިސް ގިނަ މީހުންނަކަށް އަޅުގަނޑުމެން ވެސް އެހާ ބޮޑަކަށް ހަނދާނެއް ނުހުރޭ. މިހާރު ވެއްޖިއްޔާ ޓީޖެޓީ ދޯ. އެ މާލޭގެ ދެކުނު ހުޅަނގު ބަނދަރު. މި ފާރު މިހެން އޮއްވާ ޝަމްސުއްދީން ރަސްކަމުގަ އަލުން މަރާމާތު ކުރެއްވިއޭ. ޕިރާޑްގެ ގަލަމުން ދިވެހިރާއްޖެ މި ފޮތް ނެރުއްވި މީރުބަހުރުގޭ މުޙައްމަދު އިސްމާޢީލް ދީދީ، ޝަމްސުއްދީންގެ ޒަމާނުގެ މާލެ، 1920ގެ މާލެ ސިފަކުރައްވަނީ އަންނަނިވި ގޮތަށޭ. ވީމާ ހެންވޭރު ލޮނުޒިޔާރަތްކޮޅުގެ އެންމެ އިރު ވިނަރެހުން ފެށިގެން ގޮސް، މާފަންނު އަލިރަސްގެފާނުގެ ޒިޔާރަތުގެ ހުޅަނގު ކަސްމައްޗާ ހަމަޔަށް އޮތް މާލެ މިކިޔާ ފުރަ ބަންޑާރަ މާނަގަރާ މި ނަގަރުމައްޗަށް ވަންނަހާ ރުއްގަސް ކަނދުނަކޭލަ ދަބިން ފަލަމަޑިޔާއި އިމާރާތްތަކާއި ވަޅުފަދަ ތަންތަނާއި މިނަގަރުގަ އުޅޭ މީހުނާއި މިހުރިހާ ކަމަކާ ބެހޭ ވާހަކަކޮޅެއް ފަސޭހައިން ގެނެސްދެވޭނީ، ވަކި ޒަމާނެއްގަ މާލެ އޮތްގެން އެއީ ފަށާ ޕޮއިންޓުގެ ގޮތުގަ ހަރުކޮށްގެން ކުރިއަށް ދިއުމުން ކަމުގަ ދެކިގެން، މީލާދީން 1880ގެ އަހަރުތަކުގަ މާލެ އޮތްގެން އެއީ ނަމޫނާ ކަމަށް ބަލައިގެން މި ފޮތުގަ ކުރިއަށް ދާން ގަސްތު ކުރަމޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް މަރުޙަބާ. މިއަދުގެ ޝޯ ބައްލަވާލެއްވުމަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި ޝޯއަކީ އިނގިވަޑައިގަންނަވާނެ، އެޕިސޯޑްތަކަކަށް ބެހިގެން ދާނެ ސީރީޒެއް. މި އޭގެ ފުރަތަމަ އެޕިސޯޑް. އޭގަ އަޅުގަނޑުމެން މި އިންޓްރޮޑަކްޝަނެއްގެ ގޮތުގަ ޖުމްލަކޮށް މި ބަލާލެވުނީ. މި އެޕިސޯޑް ފަށާ އިރުގަ ވެސް ފާހަގަކުރާ އެއް ނުކުތާ، އެއީ އަޅުގަނޑުގެ ނަޒަރުގަ މާލެއާ ގުޅޭގޮތުން ފާހަގަކުރަންޖެހޭ އެންމެ މުހިއްމު ނުކުތާ. އެއީ މި ރަށަކީ ވަކި މީހެއްގެ ރަށެއް ނޫނޭ. މި ތަނަކީ މިތަނަށް އެކި އެކި ރަށްރަށުންނާ އަދި ރާއްޖޭން ބޭރު އެތައް ތަނަކުން މީހުން އައިސް ވަޒަންވެރިވެ، އާބާދުވެފަ އޮތް ބޮޑު ސަހަރެއް ކިއްލާއެއް ކަހަލަ ތަނެއް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ކުރިއަށް ދާއިރުގަ މިދެންނެވި މާލެއާ ރަށްރަށާ މިހުރި ގުޅުން، ރިނބުދޫ ކޮށި، އެއީ ރިނބުދޫން އައިސް ތިބި މީހުން އުޅޭ ކޮށި، އަދި އެހެން ގޮސް އައްޑޫ ކޮށި، ފޭދޫ ކޮށި، ބުރުނީގެ، އަދި ތޮއްޑޫގެ، ރާއްޖޭގެ ގިނަ ރަށްރަށާ ގުޅޭ ގޮތުން، އަދި އެ ރަށްރަށަށް ނިސްބަތްވާ ގޭގެ މާލޭގަ އެބަ ހުރި، ވަރަށް ފަހާ ޖެހެންދެން ވެސް. މިއަދު މިއޮތް މާލޭގެ ބޮޑު އާބާދީއަކީ މިދެންނެވި އެތަން މިތަނުން އައި މީހުންގެ ދަރިންނާ ދަރިންގެ ދަރިން. އަޅުގަނޑުމެން މިރަށަށް ހަދާނެ ގޮތެއް މިހާރު މިދަނީ އަޅުގަނޑުމެން ނިންމަމުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުން މި އުފާވެރި ވަގުތުކޮޅެއް ހޭދަ ކުރެއްވި ކަމަށް. މި ޝޯއަށް ފަހުގަ ބަހާރުގޭ އީސާފުޅުގެ މިއުޒިކް އެބަ އޮތް، ޖެހިގެން އޮތް ކުޑަ ހޯލެއްގަ. އަދި އަޅުގަނޑުމެންގެ ކުރެހުންތެރިންގެ ކުރެހުންތައް ވެސް ދައްކާލުން އޮންނާނެ. އެމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އުފާވެރި ހަވީރަކަށް އެދެން. ޝުކުރިއްޔާ.